એમાં એક વાત બોલું છું કે જે ઘરમાં સ્ત્રી નથી ને, એ ઘર ભૂત બંગલા જેવું છે. કચ્છી में चोण है कंहिंजो पे मरो पण मां म मरो। कलाक मां मरे वई त पे जो कंहिंजल कोई नथो वे, पे मरी वियो न त मां हजी पंहिंजो मड़े करे कंदी अने परिवार खे साचवे कंदी। એટલે કચ્છી में चोण है કે पे મરો પણ मां न मरो। અને ભગવાન કિथे किथे सुणी पण गिने। ऐं આજે गाम में नेरी जा डोसा बापा त्रे ॾिसंदा पण डोसियूं ॾो ॾिसंदियूं, जेके पाण विधवा छूं विॾो छूं। भगवान सुणी गिने। कुलाक ई मां फूई बने ने पण पंहिंजे घर में अचनि त पंहिंजे बचले खे साचवे, घर खे साचवे। रांधल मां खे तेड़ाइयां तो आजे घरे विया में प्रसंग में तई रांधल तेड़ायो। कच्छ में धीणोधर डूंगर आहे जंहिंखे पहिला कोठियो डूंगर चवा छे। धीणोधर नालो इन लाइ पियो કે कच्छ में रायण गांव में ओॾा धोरमनाथ भॻवान तप कंदा हुआ, तंहिंनि जे शिष्य खे कोई खाधेला न ॾिने। धोरमनाथ जाग्या ने ख़बर पई કે ही गाम वारा मुंहिंजे शिष्य खे न संभारिया, એટલે નીચે મોં જાગડો વાક્ય નીકળ્યો કે પટ્ટણ સબ ડટ્ટણ, એટલે કે હી આખો ઇલાકો ડટાઈ વિને। એટલે રાયણ એ નવું હે, જૂનો રાયણ તો જમીન જે અંદર ડટેલો પયો હે। રાયણ ગામ હે મડઈ તાલુકે में। ઉતાની ગુસ્સે में ने गुस्से में धोरमनाथ कोढीए डूंगर ते पग रखिया भुज वटे, भुज थी पण अॻियां हजी विनो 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 बराबर सरद वटे इन कोढीए डूंगर ते पग रखिया। એટલે धोरमनाथ जो गुस्सो एतिरो हो न કે कोढियो डूंगर धुबली वियो, धुबली वियो। ત્યારે ધોરમનાથ ચેતા ધીરજ ધર કોઢિયા, ધીરજ ધર। એ ધીરજ ધર અપભ્રંશ થઈને કોઢિયા ડુંગરનું નામ પડ્યું ધીણોધર। ક્યારેક જજો કચ્છના ધીણોધર ડુંગરે। 12.5 વર્ષ ત્યાં ધોરમનાથે ઉલટા માથે તપશ્ચર્યા કરી। ત્યાં નીચે ગામમાં રહેતી એક સ્ત્રી જેને શેર માટીની ખોટ, દીકરો જન્મ નહોતો થતો એને, ત્યાં એને ખબર પડી કે મહાન સંત આ ડુંગર પર તપ કરે છે, તો એમને રોજ દૂધ પાવા જાય। 12.5 વર્ષ આ ધોરમનાથ એટલે બીજું કોઈ નહીં, શેષા અવતાર, લક્ષ્મણ ભગવાનનો અવતાર। રામના ભાઈ હતા ને લક્ષ્મણ, એનો અવતાર એ ધોરમનાથ। 12.5 વર્ષ ઓલી બાઈએ સેવા કરી। ધોરમનાથ તપમાંથી પ્રગટ થયા। શિષ્યએ કહ્યું કે એક બાઈએ તમને 12.5 વર્ષ દૂધ પાયું છે। ત્યારે ધોરમનાથી બાઈને બોલાવે છે, માંગ માં માંગ, તો કે કોરો ખપે તો। ત્યારે માં કે છે, દેવલબાઈ मुझे घरे शेर मिट्टी जी खोट है बा, जो मुझी भक्ति सच्ची वे ने मुझी सेवा में सच्चाई वे तो मुझी कुख भरे ॾियो। धोरमनाथ आंख बंद करीने जुए छे, थोड़ी गालियों थिए थियूं, ત્યારે આંખ બંધ કરીને ખબર પડે છે જોતા કે આના નસીબમાં તો બાળક છે જ નહીં, એના હાથની રેખામાં બાળક નથી। પણ હવે ધોરમનાથ વિચાર કરે છે કે આટલા વર્ષ એણે મારી સેવા કરી છે ને એક ચીજ માંગી છે, આપવી તો પડશે ને। એટલે ધોરમનાથ કે છે, હે માં વન, તો આજે નસીબ મેં પુત્ર જો સુખતા નાય લખેલો, પણ તું મુજી એતરી સેવા કીએ ને તો હું તોજે ઘરે પુત્ર બને ને અચીંદો છે। ક્યારેક કોઢિયા ડુંગર પર જજો, ધીણોધર નામ છે, ધોરમનાથની ત્યાં સમાધિ છે। કચ્છ ફેરું તા ને તો ખાલી 13 સુધી ન રોજા, 11 12 સુધી પહોંચી જા, પોય 13 વંજા। કોઢિયો ડુંગર જોવાનું સપનું લેજો, કચ્છ બહુ મોટું છે। ધોરમનાથે વરદાન આપ્યો, ઈ બાઈના ઘરે રાવણ નામનો દીકરો જન્મ્યો। ગજ્જરવીન રાવણ ગજ્જર, એડો લાલ લાલ મસ્ત મજા જો છોકરો જન્મ્યો, એન જો ગોલ ગપ્પો લાલ ગાલ ને રે, માં એન જો નાલો રાવણ રખે। રાવણ કે બહુ પ્રેમ ક્યા, રાવણ વડો થયો, 21 વર્ષ જો થયો, માપે ભૂલી ગયા કે ધોરમનાથ ત્યાં પેણાઈ જ મ એન છોકરે કે બ્યો મળે કઈ જ પેણાઈ જ ન કોલાક આવું તો જે ઘરે અચાં તો છેલ્લે તો હું સંત જ બનતો છે। ત્યારે માં એનજી સગાઈ ને ગુંદલ નાલેજી છોકરી સાથે કરેલા છે। ત્યારે રાવણ ચે તો માં કે માં તું ભૂલ કે આવું તો કે ચેવો મૂકે પેણાઈ જ મ। એટલે રાવણ કે ખબર પહેતી કે ગુંદલ નાલેજી છોકરી સાથે મુજી સગાઈ થઈ હે, એટલે એ ઘર છડે ને ભજી વનેતા કેડા વનેતા ખબર હે, મડઈ તાલુકે જે બાજુ में मस्को गांव है, मस्के जे बाजू में वलसरो गांव है, ओडा वनेता। उते वञे ने घोड़े जी चाकरी कईए, जेल परिवार जी चाकरी कईए अने धीरे धीरे एनी में एड़ो मड़े चमत्कार वो कोई रावण पीर बनीने पूजाणा मडई जे बाजू में मस्के गांव में दरिये जे किनारे आज रावण पीर जो वडो मंदिर है। कच्छ में कोई स्वर्ग वैत ई जग्या भाई कोई न क्यारेक रावण पीर वेंजा। ओडा गुंदल के खबर पई कि मुझो रावणता मस्के जे बाजू में है, मुके पेणे वारो वो ई मारू ओडा है। એટલે ગુંદલ હોતાની ભજાતી રાવણ પીર થઈને પૂજાંદાવા। રાવણ અખિયું બંધ કરીને નેરી હતા કે મુકે વરદલ ગુંદલ મુકે મિલેલા અચે તી। તે રાવણ પીર ગુંદલ અચે ને પેલા હોતે સમાધિ કેને તા। ગુંદલ હોતે અચે તી, ગુંદલ નેરે તી મુજો રાવણ સમાધિ ગેડે તો ઈ પણ સમાધિ કેને તી। જન જગ્યા તે સમાધિ ગેડે ઓન ગામ જો નાલો હે ગુંધિયારી, ગુંદલ મથાની ગુંધિયારી નાલો पियो है। कितने जने के गुंधियारी गाम जो खबर है? मडई तालुके जे बाजू में गुंधियारी गाम है, बाग पेपरी। ई गुंधियारी गाम गुंदल माता रावण पीर ने वरवा वाड़ी सती थई। કહેવાનું તાત્પર્ય કે આજે ઘરે છોકરો ન હોય ને કેતરે કે પોછાણા કે નો, મુझे ઘરે છોકરો ના.